హాయ్ ఫ్రెండ్స్, యూజువల్గా మనము ఎగ్స్ని రిఫ్రిజిరేటర్ డోర్ పక్కన ఉన్న ఎగ్స్ ర్యాక్లో స్టోర్ చేస్తాం కదండి. అలా స్టోర్ చేయడం వల్ల మన హెల్త్కి ఏ మాత్రం మంచిది కాదు. ఎందుకంటే మనం ఫ్రిడ్జ్ డోర్ని మాటికి ఓపెన్ చేసి క్లోజ్ చేయడం వల్ల ఎగ్స్ తొందరగా స్పాయిల్ అయిపోతాయి అండ్ బ్యాక్టీరియా కూడా ఈజీగా గ్రో అవుతుంది. సో మనం ఏం చేయాలంటే యూజువల్గా ఫ్రిడ్జ్లో ఎక్కడైతే కర్రీస్ కానీ ఫుడ్ ఐటమ్స్ స్టోర్ చేస్తామో అక్కడ ఎగ్స్ స్టోర్ చేయడం వల్ల ఎగ్స్ తొందరగా స్పాయిల్ అవ్వవు అండ్ ఆల్సో బ్యాక్టీరియా కూడా ఈజీగా గ్రో అయ్యే ఛాన్సెస్ అక్కడ చాలా తక్కువ అనమాట. సో మీరందరూ కూడా ఆ టిప్ని అయితే ఫాలో చేయండి ఫ్రెండ్స్. ఓకేనా? బాయ్ బాయ్, టేక్ కేర్.